대본을 만들어 보도록 할게요. 큰 내용부터 작은 내용으로 가는 거 완전 추천. 예를 들어 아까 카페라고 하면 이 카페 진짜 좋아. 또는 이 카페 진짜 릴렉싱해. 뭔가 진짜 바이브가 좋아 라고 일단 크게 먼저 딱 던지고 그것에 대해서 구체적으로 아까 우리가 찰칵해둔 그 사진을 하나씩 묘사해준다고 생각하면 훨씬 더 여러분의 이제 답변이 뭔가 한 길로 가는 느낌이 듣는 사람 입장에서는 그렇게 들려요. 그래서 무조건 큰 내용부터 약간 디테일을 건드리면서 우린 간다.